హాయ్ ఫ్రెండ్స్, నేను మీ హఫీజ్. మీరు చూస్తున్నారు తెలుగు టెక్ ట్యూడ్. ఫ్రెండ్స్, ఇవాళ వీడియోలో మనం ఒక తక్కువ ప్రైస్ సెగ్మెంట్లో దొరికే మొబైల్ అన్బాక్సింగ్ చేద్దాం. అదే రెడ్మీ A1. సో 5,849 రూపాయలకైతే ఈ మొబైల్ మీరు కొనుక్కోవచ్చు. అంటే 6,000 అనుకోండి దాదాపుగా. మరి అప్పుడప్పుడు కొన్ని ఆఫర్స్ కూడా దొరుకుతాయి, 5,500 కూడా రావచ్చు. సో మరి ఎవరికైతే ఒక పెద్ద బ్యాటరీ బ్యాకప్ కావాలి అనుకుంటూ ఉంటారో, చిన్న సైజు మొబైల్ కావాలి అనుకుంటారో, తక్కువ బడ్జెట్లో కావాలనుకుంటారో వాళ్ళని ఉద్దేశించి లాంచ్ చేసిన మొబైల్. సో మరి ఫటాఫట్ దీన్ని అన్బాక్సింగ్ చేసి మొబైల్ ఎలా ఉందో చూసిద్దాం. సో ఫ్రెండ్స్, ఇదే రెడ్మీ A1. మరి చాలా తక్కువ బడ్జెట్లో దొరికే మొబైల్ అని చెప్పేసుకోవచ్చు. 5000 mAh బిగ్ బ్యాటరీ తోటి అయితే ఈ మొబైల్ని వీళ్ళు లాంచ్ చేయడం జరిగింది. 6.52 ఇంచెస్ HD+ డిస్ప్లే అయితే దీనిలో ఉంటుంది. 10 వాట్స్ ఛార్జర్ని వీరు బాక్స్లోనే ప్రొవైడ్ చేయడం జరిగింది. 8 మెగాపిక్సెల్ డ్యూయల్ రేర్ కెమెరా ఉంటుందని చెప్తున్నారు. 5 మెగాపిక్సెల్ ఫ్రంట్ కెమెరా ఉంది. దాంతోపాటు ఇక్కడ లెదర్ టెక్స్చర్స్ తోటి మనకు డెడికేటెడ్ స్లాట్ ఉంటుంది. అంటే 2+1 స్లాట్ తోటి దీన్ని అయితే వీళ్ళు ప్రొవైడ్ చేశారని చెప్తున్నారు. ఇంకా చాలా అడ్వాంటేజెస్ అయితే దీనిలో వీళ్ళు ప్రొవైడ్ చేయడం జరిగింది. డ్యూయల్ వోల్టీ ఉంటుందని చెప్తున్నారు. మరి ఈ సీల్ అయితే బ్రేక్ అయిపోయింది. మరి బాక్స్లో నుంచి దీన్ని ఇలా ఓపెన్ చేసిన వెంటనే పై వైపే మనకు రెడ్మీకి సంబంధించిన మొబైల్ చూడడానికి కనిపించేస్తుంది. నెక్స్ట్ బాక్స్ లోపల వైపు గురించి మాట్లాడినట్టయితే ఇక్కడ మనకు 10 వాట్స్ ఛార్జర్, దాంతోపాటు దీనికి సంబంధించిన ఛార్జింగ్ కేబుల్ని అయితే వీళ్ళు ప్రొవైడ్ చేశారు. దాంతోపాటు యూజర్ మాన్యువల్ చూడడానికి కనిపించేస్తుంది. యాక్చువల్లీ ఇక్కడ సిమ్ ఎగ్జెక్టర్ కూడా ఇక్కడే ప్రొవైడ్ చేశారు. సో దీన్ని కూడా మనం బయటికి తీసేసుకొని దీన్ని మనం సైడ్కి ఉంచేసి మొబైల్ గురించి మాట్లాడినట్టయితే ఒక కవర్లో అయితే ప్యాక్ చేసి ఇచ్చారు. సో ఈ కవర్ నుంచి మనం బయటికి తీసిన వెంటనే మొబైల్ అయితే ఇలా కనిపించేస్తుంది. చూడ్డానికి మనకి ఇక్కడ చూడండి మ్యాట్ ఫినిష్ కనిపిస్తుంది. తక్కువ బడ్జెట్లో మనకు మ్యాట్ ఫినిష్ ఇవ్వడం అనేది చాలా మంచి విషయం అని చెప్పేసుకోవచ్చు. సో మరి ఇది దీని ప్లస్ పాయింట్. దాంతోపాటు ఇక్కడ మనకు కెమెరా చూడడానికి కనిపించేస్తుంది. 8 మెగాపిక్సెల్ సంబంధించి LED ఫ్లాష్ చూడడానికి కనిపిస్తుంది. దాంతోపాటు ఇక్కడ వాల్యూమ్ రాకర్స్ ఉన్నాయి. పవర్ అండ్ బటన్ ప్రొవైడ్ చేశారు. నెక్స్ట్ ఇంకో సైడ్ సిమ్ ట్రైన్ అయితే ప్రొవైడ్ చేయడం జరిగింది. ఒకసారి దీనిలో నుంచి మనం దీన్ని బయటికి తీద్దాం. సో ఇందులో మనము 2 సిమ్స్తో పాటు ఒక మెమరీ కార్డ్ని అయితే ఇన్సర్ట్ చేసుకోవచ్చు. పైవైపు స్పీకర్ గ్రిల్స్ని ప్రొవైడ్ చేశారు. కింది వైపు నాయిస్ క్యాన్సలేషన్, దాంతోపాటు 3.5mm జాక్, మైక్రో USB పోర్ట్ని అయితే ప్రొవైడ్ చేయడం జరిగింది. సో ఇంతకుముందు అది వచ్చింది మైక్రో USB పోర్ట్ అన్నట్టు. సో ప్రజెంట్ నా చేతిలో 2GB ర్యామ్ 32GBలో అయితే ఉంది. సో ఇక్కడ నేను దీన్ని ప్రెస్ చేసిన వెంటనే మొబైల్ అనేది బూట్ అవ్వడం మీరు ఇక్కడ గమనించవచ్చు. మరి ఈ బూటింగ్ ప్రాసెస్ మొత్తం కంప్లీట్ చేసి డైరెక్ట్ మెయిన్ స్క్రీన్కి వెళ్ళిపోదాం. ఫ్రెండ్స్, సెటప్ ప్రాసెస్ మొత్తం కంప్లీట్ అయిపోయింది. స్క్రీన్ అయితే ఆన్ అయిపోయింది. ఇలాగైతే కనిపించేస్తుంది. మనం సెట్టింగ్స్లోకి వెళ్దాం. సెట్టింగ్స్లోకి వెళ్ళిన తర్వాత ఇక్కడ చూసుకున్నట్టయితే మనకు ఇది అబౌట్ ఫోన్లోకి వెళ్తే సో చూసుకున్నట్టయితే ఇది అవుట్ ఆఫ్ బాక్స్ Android 12 తోటి గో ఎడిషన్ ఏదైతే ఉంటుందో దాంతో అయితే రావడం మీరు ఇక్కడ గమనించవచ్చు. నెక్స్ట్ ఇక్కడ మనం డిస్ప్లే బ్రైట్నెస్ గురించి మాట్లాడినట్టయితే ఈ ప్రైస్ సెగ్మెంట్ ప్రకారం చూసుకున్నట్టయితే డిస్ప్లే బ్రైట్నెస్ కూడా బాగానే ఉంది. ఇక్కడ నేను మొత్తం పెంచి యూజ్ చేశాను. పెంచి చూసిన తర్వాత మనకి ఇలా అయితే దీని డిస్ప్లే బ్రైట్నెస్ కనిపిస్తుంది. మీకు కొంచెం తేడా అయితే కనిపించి ఉండొచ్చు. మరి ఎవరైతే ఎక్కువగా కాలింగ్ చేసుకోవాలనుకుంటారో, యూట్యూబ్లో వీడియోస్ చూడాలనుకుంటారో వాళ్ళని ఉద్దేశించి, వాట్సాప్ చేసుకోవాలనుకుంటూ ఉంటారు సార్. సో వాళ్ళని ఉద్దేశించి లాంచ్ చేసిన మొబైల్ అనేది. సో మొబైల్ గురించి మాట్లాడినట్టయితే మనకు ఫింగర్ ప్రింట్ సెన్సార్ అయితే చూడడానికి కనిపించదు. సో ఇలా మనం అన్లాక్ చేసుకోవాల్సిందే. నెక్స్ట్ ఒకసారి మనం వీడియోస్ ఎలా ప్లే అవుతున్నాయో చూద్దాం. ఇక్కడ చూడండి, మీకు వీడియో అయితే ఇలా చూడడానికి కనిపించేస్తుంది. దాంతోపాటే సౌండ్ కూడా మనకు పర్లేదు లౌడ్గానే వస్తుంది ప్రైస్కి తగ్గట్టు. సో మరి ఇది ఫ్రెండ్స్ దీని యొక్క డిస్ప్లే. నెక్స్ట్ ఒకసారి కెమెరా క్లారిటీ ఎలా ఉందో చూద్దాం. ఫ్రెండ్స్, మరి దీనిలో ఆప్షన్స్ గురించి మాట్లాడినట్టయితే ఇక్కడ పోర్ట్రేట్లో మనము ఫొటోస్ని క్యాప్చర్ చేసుకోవచ్చు. వీడియోలోకి వెళ్ళినట్టయితే ఇక్కడ మనం 1080p 30fpsలో అయితే వీడియోస్ని రికార్డ్ చేసుకోవచ్చు. ఇక మరి మనకు దీనిలో ఇవే కనిపించేస్తాయి. 8 మెగాపిక్సెల్ బ్యాక్ కెమెరా ఇది. ఇక సెల్ఫీ కెమెరా గురించి మాట్లాడినట్టయితే 5 మెగాపిక్సెల్ ఉంటుంది. ఇది నేను సెల్ఫీ క్యామ్ తోటి క్యాప్చర్ చేసిన ఫోటో ఇప్పుడే. సో మరి ప్రైస్కి తగ్గట్టు బాగానే ఉందని చెప్పేసుకోవచ్చు. నేను అవుట్డోర్లో కూడా కొన్ని ఫొటోస్ని క్యాప్చర్ చేసి మీకు చూపిస్తాను. ఓవరాల్ చూసుకున్నట్టయితే ఇది ఫ్రెండ్స్ రెడ్మీకి సంబంధించిన A1 మొబైల్. మరి దీని గురించి మాట్లాడితే 5000 mAh బ్యాటరీ ఉంది కాబట్టి అదొక ప్లస్ పాయింట్. దాంతోపాటు ఇక్కడ మనకు మ్యాట్ బ్యాక్ ఇచ్చేసారు, అదొక ప్లస్ పాయింట్. హీలో A22 ప్రాసెసర్ ఇచ్చారు. ఈ ప్రైస్ సెగ్మెంట్లో మనకు అదే ప్రాసెసర్ చూడడానికి కనిపించేస్తుంది. సో డిస్ప్లే కూడా బాగానే ఉంది. ఓవరాల్ చూసుకున్నట్టయితే ఒక 5-6 వేలలో ఒక మొబైల్ కావాలనుకునే వాళ్ళని ఉద్దేశించి లాంచ్ చేసిన మొబైల్ ఇది. సో ఇది ఫ్రెండ్స్ వాళ్ళ వీడియోలో. మరి మీకు వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.